మన ఛానల్లో వచ్చే అన్ని వీడియోస్ చూడడానికి సబ్స్క్రైబ్ చేసుకోండి, పక్కకున్న బెల్ ఐకాన్ నొక్కడం మర్చిపోకండి. హాయ్ హలో నమస్తే ఆదాబ్, దిస్ ఇస్ విజయ్. వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ రైడ్ విత్ విజయ్. ఈరోజు మన రైడ్ వచ్చేసి ముత్యం ధార, ఇండియాలోని థర్డ్ బిగ్గెస్ట్ వాటర్ ఫాల్. అది ఎవరికి తెలియదు, మన తెలంగాణ లోపలనే ఉంది. సో మొన్న నేను బొగతా వాటర్ ఫాల్స్ పోయినప్పుడు కూడా దాని దగ్గర నుంచి జస్ట్ 30 కిలోమీటర్స్, కాకపోతే నాకు తెలియదు కాబట్టి నేను వెళ్ళలేదు. ఈ రైడ్ మొత్తం వాటర్ ఫాల్స్ కవర్ చేయాలని చెప్పి ఒక రైడ్ డిజైన్ చేసి ఇట్లా ప్లాన్ చేసిన. ప్రజెంట్ మనం ఇంకా జగిత్యాలనే ఉన్నాం. జగిత్యాల నిన్న మనం తీసుకున్న రూమ్ పర్లేదు బాగానే ఉంది. యాక్చువల్గా ఈ పెండమిక్ సిచ్యువేషన్లో రూమ్ దొరకడమే కష్టం. సంహౌ మేనేజ్ అయిపోయింది. బయట సిచ్యువేషన్ ఎట్లుందంటే వర్షం పడుతూనే ఉంది. ఇంకా ఏదో ఒక జుగాడి చేద్దాం. ఈరోజు మన రైడ్ ఫినిష్ చేయాలి, ముత్యం ధార చూసుకోవాలి, రామప్ప ట్రై చేద్దాం. ఒకవేళ వీలైతే రామప్ప చూసుకుందాం. దాని తర్వాత ఈరోజు నైట్ ఈ బ్లాగ్ ఎండ్ అయ్యే లోపల మనం ఇంట్లో ఉండాలి. మేబీ మళ్ళీ అదొక 500 to 600 కిలోమీటర్స్ వస్తుంది. ఆల్రెడీ మనం నిన్నటికి 500 కిలోమీటర్స్ అయిపోయింది ఇంటి దగ్గర నుంచి. సో ఫటాఫట్ లగేజ్ అంతా ప్యాక్ చేసుకున్నాం, కిందికి వెళ్దాం, బండికి మౌంట్ చేద్దాం, అక్కడ నుంచి గోపురంలో మాట్లాడదాం. సో మనకి ముత్యాల ధార పోవడానికి 2 రూట్లు ఉన్నాయి. ఒకటేమో కరీంనగర్, వరంగల్ నుంచి హన్మకొండ హన్మకొండ అట్లా పోవచ్చు. అంటే మొన్న మనం బొగతా వాటర్ ఫాల్స్కి ఎట్లయితే పోయినామో అదే రూట్. ఇంకోటేమో ఇక్కడ నుంచి, అది కూడా షార్ట్ కట్ ఏం కాదు, అది 270 కిలోమీటర్స్ చూపిస్తుంది, ఇది 254 కిలోమీటర్స్ చూపిస్తుంది. సో ఈ 254 కిలోమీటర్స్ రూట్ ఎట్లుందంటే, మనం సీదా మేడారం ఉంది కదా, అంటే మేడారం అంటే త్రిదేవ్ అని చెప్పి ఒక ఫారెస్ట్ వస్తుంది. ఆ ఫారెస్ట్ కంటే ముందు డైవర్జన్, అంటే ఆ ఫారెస్ట్ కంటే ముందు మనం మేడారం నుంచి బయటకు వచ్చి అక్కడ నుంచి లెఫ్ట్ తీసుకుంటే మళ్ళీ అదే రూట్. సో మనం ఆల్రెడీ మన వరంగల్ రూట్ ట్రై చేసినాం కాబట్టి ఇది కొంచెం డిఫరెంట్ రూట్ ట్రై చేస్తున్నాం. జస్ట్ కొన్ని కిలోమీటర్లు తక్కువ, 20 కిలోమీటర్స్ ఏమో తక్కువ, కాకపోతే టైం మాత్రం సేమ్ 5 hours 29 minutes తీసుకుంటుంది. ఫారెస్ట్ అయితే చాలా బాగా కనిపిస్తుంది ఇక్కడికి, ఎందుకంటే వర్షం పడ్డది కదా, నిన్న నైట్ అంతా వర్షం పడుతుండే. గ్రీనరీ కొంచెం సన్లైట్ రాగానే మొత్తం రేడియం లాగా కనిపిస్తుంది. ప్లస్ బాగా చల్లగా ఉంది. జాకెట్ వేసుకున్న తర్వాత కూడా చలి ఫీల్ అవుతున్నాను నేను. కొంచెం దూరం వెళ్దాం, అట్లీస్ట్ 100 కిలోమీటర్స్ అట్లా వెళ్ళిన తర్వాతనే చేద్దాం టిఫిన్. హాఫ్ కవర్ చేద్దాం ఫస్ట్. అయితే పెట్రోల్ కొట్టించుకుందాం. ట్యాంక్ ఫుల్ చేసేస్తే టెన్షన్ ఉండదు. భయ ట్యాంక్ ఫుల్ చేయబోయా. రైట్ నౌ మీరు చూస్తుంది తెలంగాణనే. నిన్నటి నుంచి నేను అదే చెప్తున్నా, నిన్న మొన్నటి నుంచి మన తెలంగాణ లోపలనే ఇట్లాంటి మౌంటైన్స్, ఇట్లాంటి ఫారెస్ట్ రేంజ్లు ఉన్నాయి. మనం ఏదో ఊటీ, మునార్ పోవాల్సిన అవసరం లేదు, లేకుంటే ఇంకేదో హిల్ స్టేషన్ పోవాల్సిన అవసరం లేదు. కాకపోతే కొన్ని ఒక 200-100 కిలోమీటర్స్ వస్తే చూడడానికి ప్లేసెస్ అయితే సూపర్ ఉంటాయి. ప్లస్ రైడ్ చేయడానికి ఇట్లాంటి మౌంటైన్స్ ఉన్నప్పుడు మనం రైడ్ చేసుకుంటూ పోతుంటే మన మనసుకి కలిగే సంతోషం అది వేరే అబ్బా. రోడ్ అయితే సాలిడ్గా ఉంది. నేను అసలు రోడ్ ఇట్లుంటుందని చెప్పి ఎక్స్పెక్ట్ చేయలేదు. మన తెలంగాణ మొత్తం రైడ్లో నాకు ఒక్క దగ్గర కూడా రోడ్ మంచి లేదు అన్నట్టు అనిపించలేదు. సో ఆల్మోస్ట్ ఒక 20 కిలోమీటర్స్ అయితే వచ్చినాం. సో గోపికి బాగా ఆకలి అవుతుందంట. ఆకలి అవుతుందా గోపి? నాకు తెలిసి ఇప్పటి వరకు మేము తీసుకున్న క్విక్కెస్ట్ బ్రేక్ఫాస్ట్ కోసం అంటే ఇదే. జస్ట్ 5 minutesలో బ్రేక్ఫాస్ట్ చేసుకున్నాం, బయలుదేరుతున్నాం. 228 కిలోమీటర్స్. అబ్బా, 1 PM చూపిస్తుంది. ఇంతకుముందు దాకా 12:55 ఉండే, 5 minutes పెరిగిపోయింది. ఏదో చిన్న వర్షం పడుతున్నట్టుంది. ఇవన్నీ బాతులా? ఓ మై గాడ్, 3Dలో కనిపిస్తుంది నాకు ఇడికెళ్ళైతే. ఇంత మంచి లైన్ ఫార్మేషన్, టచ్చి కూడా. చిన్న 3D బొమ్మలు ఉంటాయి, అట్లా కనిపిస్తున్నాయి అన్ని బాతులను చూస్తే. షిట్, ఇప్పుడే ఒక పెద్ద సౌండ్ వచ్చింది. నాకు తెలిసి ఏదో ఒక టైర్ అయితే పంచర్ అయి ఉంటుంది బండిది, పాపం. అసలు ఎంత పెద్ద సౌండ్ వచ్చిందంటే గుండె దళ్ళు మన, అంత పెద్ద సౌండ్. ఇంకో పెద్ద మౌంటైన్ వ్యూ. నిన్నంతా వర్షంలో తడిసి నడిపించిన తర్వాత ఇంతసేపు మంచిగా ఎండ ఉంది, కానీ ముందు చూస్తుంటే నాకు మళ్ళీ డౌట్ కొడుతుంది. మొత్తం అంతా కారు మబ్బులు కమ్ముకున్నాయి. వర్షం మళ్ళీ జంపిడిచి పెడుతుందేమో అన్న డౌట్. ఆల్మోస్ట్ మనకి ఇప్పుడు ఇంకా జస్ట్ 166 కిలోమీటర్స్ ఉంది.
ఇంకా 145 కిలోమీటర్స్ ఉంది. గత 2 కిలోమీటర్ల నుంచి రోడ్డు కొంచెం ఘోరంగా ఉంది. పెద్ద పెద్ద గుంతలు, ఆల్మోస్ట్ లైక్ మోకాలలో అంత గుంతలు. ఇది చూసిరా గుంత. ఈ గుంతలలో ఒకవేళ మనం 80-90 స్పీడ్లో పోయినా సరే రిమ్ములు బెండ్ అయిపోతాయి. కొన్ని బండ్ల రిమ్ములు అయితే ఇరిగైపోతాయి. మేడారం 42 కిలోమీటర్స్ ఇటు. సన్న పాము తీగల లాంటి రోడ్లు. మో 2-3 కిరాకైనా మధ్యలో. సో జస్ట్ 600 కిలోమీటర్స్కి మన చైన్ పరిస్థితి ఇది. ఆల్రెడీ మనం నిర్మల్ దగ్గర చైన్ లూప్ చేసిండే, కానీ ఇప్పుడు చైన్ కనిపిస్తుంది కదా మొత్తం డ్రై అయిపోయింది. యాక్చువల్ అయితే క్లీన్ చేసి లూప్ చేయాలి, కానీ ఇప్పుడు మనం క్లీన్ చేసే అవకాశం లేదు కాబట్టి లూప్ చేసుకున్నా ఏం కాదు. మన వరంగల్ ట్రిప్లో వచ్చినప్పుడు ఎగ్జాక్ట్లీ ఇదే రూట్లో మనం వచ్చిండే, అటు సైడ్ నుంచి లక్నవరం లేక్ నుంచి. దాని తర్వాత ఇక్కడ మనకు ఫారెస్ట్ ఎంట్రీ అవుతాం. ఫారెస్ట్ ఒక 18 కిలోమీటర్స్ ఉంది 8 నాగారంకి. సూపర్ అంటే సూపర్ ఫారెస్ట్ ఇది. నిన్న ఉట్నూరు తర్వాత ఏదైతే ఫారెస్ట్ చూసినామో దాని తర్వాత ఇది ఇంకో హైలైట్ ఫారెస్ట్. అటు నుంచి ఇటు 2 సైడ్లు చెట్లు కనెక్ట్ అవుతున్నట్టుంది. మళ్ళీ ఒక్కొక్క దగ్గర అంటే ఇప్పటిదాకా వర్షం పడ్డది, రోడ్లన్నీ పచ్చిగా ఉన్నాయి. అయితే బోగాత ఇంకా ముత్యం దగ్గరనే ఉంటాయి అన్నమాట. సో ముత్యాల ధార వాటర్ ఫాల్స్ గురించి కొంచెం మాట్లాడుకుందాం. సో ముత్యాల ధార వాటర్ ఫాల్స్ ఈజ్ ఇండియాది 3వ అతిపెద్ద హైట్ నుంచి పడే వాటర్ ఫాల్. 3వది అంటే ఇండియాస్ బిగ్గెస్ట్ అంటే దూద్సాగర్, సెకండ్ జాగ్ ఫాల్స్, థర్డ్ మన తెలంగాణలో ఉంది. అది మాత్రం ఎవ్వరికి తెలియదు. కానీ గవర్నమెంట్ కూడా కొంచెం ఇట్లాంటి వాటిని వెలుగులోకి తీసుకురావాలి. ట్రావెలింగ్ మీద ఇంట్రెస్ట్ ఉన్న వాళ్ళు, మంచి ప్లేసెస్ వెళ్దాం అనుకున్న వాళ్ళు ఇట్లాంటి ప్లేసెస్ చూడవచ్చు కదా. ఓకే, బోగాతానా కాదు, మనకి వెంకటాపురం ఇటు చూపిస్తుందా? సావ కొట్టింది వ్యూ అయితే. సేమ్ అరకు వ్యాలీలో ఉన్నట్టుంది ఆల్మోస్ట్. వెంకటాపురం ఇంకా 8 కిలోమీటర్స్ ఉంటుంది. వెంకటాపురం నుంచి ఇంకో 10 కిలోమీటర్స్ లోపలికి వెళ్ళాలి. ట్రెక్కింగ్ ఉంటుందంట, అంటే నడుచుకుంటూ వెళ్ళాలి. బండ్లు కూడా వెళ్ళవు, ట్రాక్టర్లు అట్లాంటివి మాత్రమే వెళ్తాయి. కాకపోతే మన సావిత్రి వెళ్ళిపోతుంది. బ్యూటిఫుల్గా అనిపిస్తుంది ఇక్కడ సైడ్ నుంచి. మొత్తం లెఫ్ట్ సైడ్ మొత్తం గ్రీనరీ అంతా రిచ్ తోప్. ఐ థ్యాంక్ఫుల్. ఇదేంటి చిలక కొట్టినట్టు చేసినాం మొత్తం అంతా. తిన్నావా దీన్ని? మళ్ళా అట్లయిందని లేస్తుంది అన్న అంటే 3 సార్లు వినిపిస్తుంది నాకు. ఎంతసేపు రికార్డ్ చేసినా కాకపోతే రికార్డ్ కాలేదు, గోప్రో హ్యాంగ్ అయింది. సో మనకి ఇక్కడికి వెళ్ళి 2 వాటర్ ఫాల్స్ కనిపిస్తున్నాయి. ఒకటి ముత్యాల ధార, ఇంకోటి దాని పక్కకు రిలేటెడ్. ఎగ్జాక్ట్లీ ఆ చెట్టు వెనకాల కనిపిస్తుంది చూడండి, చిన్నగా వైట్ కలర్లా కొండల మధ్యలో 700 ఫీట్స్ పైనుంచి పడుతుంది వాటర్ ఫాల్. సో ఇడికెళ్ళి మనకి ఇంకా 10 కిలోమీటర్స్ ఉంది ఆ వాటర్ ఫాల్కి. అరే ఇంకోటి, అరే దగ్గర మనకి 4 కనిపించినాయి ఇప్పుడు. సో లోపలికి పోయిన తర్వాత తినడానికి మనకు కష్టం అవుతుంది. ఇక్కడ ఏమైనా స్నాక్స్ తీసుకుందాం. సో ఆల్రెడీ ఫారెస్ట్ డిపార్ట్మెంట్ వాళ్ళ దగ్గర మేము పర్మిషన్ తీసుకున్నాం. ఇక్కడ వాళ్ళు కూర్చొని ఉన్నారు. సో వీళ్ళ దగ్గర పర్మిషన్ తీసుకున్నాం. గ్రామ పంచాయత్ అంటే సర్పంచ్ వాళ్ళ దగ్గర కూడా పర్మిషన్ తీసుకున్నాం. సో ఇక్కడికి కోవిడ్ టైం కాబట్టి నార్మల్ టూరిస్టులు ఎవరైనా వస్తే 1000 రూపాయల జుర్మానా. సో మనం జస్ట్ లైక్ ఈ ప్లేస్ని అందరికీ తెలిసేటట్టు చేస్తున్నాం మన యూట్యూబ్లో. ఇట్స్ జస్ట్ లైక్ ఒక డాక్యుమెంటరీ టైప్ చేస్తున్నాం కదా. ఇది ఒక ప్రాపర్ డాక్యుమెంటరీ టైప్ మన తెలంగాణలో ఉన్న వాటర్ ఫాల్స్ అన్నీ. సో ఈ వీడియో రిఫరెన్స్ మీద మీరందరూ టూరిజం నెక్స్ట్ టైం ఎవరైనా రావాలనుకుంటే కూడా ఈజీగా రావడానికి ఇట్లాంటి వీడియోలు చేస్తున్నాను నేను. కనిపిస్తుంది అక్కడ అదే వాటర్ ఫాల్. ఇక్కడ నుంచే
ఆ మనసుకి ఏదో తెలియని సంతోషం అనిపిస్తుంది. సో దగ్గరికి వెళ్తే ఇంకెంత అద్భుతంగా ఉంటుందో. సో సేఫ్గా వెళ్దాం, సేఫ్గా బయటికి వద్దాం. అరే అవును, TS08 అంటే తెలంగాణ, అదే మన హైదరాబాద్ బండి. సో చెక్కింగ్ గట్టిగా నడుస్తుంది. ఏడబడితే ఆడ పోలీసు వాళ్ళు ఉన్నారు, ఫస్ట్ అలో చేస్తలేరు. ఆహా, స్టార్ట్ అయిపోయింది ఆఫ్ రోడింగ్. కానీ ఈ రోడ్లో నీకు టైర్లు ఇరుకాయి. రెడ్ కలర్ సాయిల్ కదా, రెడ్ కలర్ సాయిల్లో టైర్స్ ఇరుకాయి. కాకపోతే బ్లాక్ కలర్ సాయిల్ ఉందనుకో టైర్లు ఇరుక్కపోతాయి. In my sentimental mind, I'm still holding my feelings in. I'm still wondering if you care. I was taken so for granted. Do you even believe it when the words fall? Words fall. వస్తున్నావు కదా, ఓకే. హాయ్, వాట్సాప్ ఫ్రమ్ Vijay, right? yes Yeah, we met in an Himalayan. okay, We met in an Himalayan event. Himalayan off-road experience. Yeah, Gopi, can you shut down this please? So you're from Hyderabad నుంచా? yeah. But I remember your bike color actually. Oh, nice. You're planning to camp right now? No, we are not camping. Then? We are just going there, explore and come back. Oh, okay. So you guys were camping? No. Camp jailing. Uh-huh. Yourself first? I'm out Chitya. Avchitya, I'm Vijay, you might. I came with Satya. Aroju. అరే మన సత్య, రైట్. ఇప్పుడు అర్థమైంది, గుర్తొచ్చింది. సో ఎట్లుంది వాటర్ ఫాల్? బాగుంది, చాలా బాగుంది. ఎంత దూరం ఉంది ఇంకా? ఇంకా ఉంటుంది ఒక 6 kilometers? Are you kidding me? No. నిజంగా 6 kilometers? Yeah, we were walking. It's okay because like And there's good off-road. yeah, that's what I'm enjoying, the off-road. Yeah. And మంచి రాళ్ళు ఉన్నాయి ముందు. Super. వాటర్ స్ట్రీమ్ వస్తుంది, వాటర్ క్రాసింగ్ ఉంది. అక్కడ కూడా ఉన్నాయి, చాలా వాటర్ క్రాసింగ్స్ ఉన్నాయి. కాదు, like it will come till here. It will be fun. Yeah. You guys are still dry? Huh? You guys look so dry. It's wet. I don't see that. Okay. So how did you guys came? In a car? Maybe that's your blue color. Quit. Okay, super. Chalo, we'll just go. Yeah, bye. Thank you. ఇంకా 6 kilometers ఉందంట, కానీ అద్భుతంగా ఉందంట ప్లేస్. ఓ, దెర్ ఆర్ మోర్ పీపుల్, ఇంకా చాలామంది ఉన్నారు. లోపల రివర్ క్రాసింగ్ ఉందంట, బండి సగం దాకా వెళ్ళిపోతుందంట. సో రైట్ నౌ మనకి ఒక పెద్ద వాగు ఉంది. ఫస్ట్ థింగ్ ఏంటంటే వాగులో దిగే ముందు దాని లోతు ఎంత ఉందో తెలుసుకొని మనం దిగినాం అనుకో. సో మనకి ఇక్కడ రోడ్ సైడ్ అసిస్టెన్స్ అట్లాంటివి కూడా ఉన్నాయి. ఇది పెద్దగా లేదంత, నార్మల్గా రాళ్ళు ఉన్నాయి అంతే. ఇది మాత్రం ఫ్లో గట్టిగా ఉంది. ఇది ఫ్లో ఇది ఎట్లుందో చూసుకుంటే, ఆమె చెప్పిన ప్రకారం అయితే సగం నడుము దాకా పోతుందని చెప్పింది. చూసాం మాకు జీవితంలో ఫస్ట్ టైం ఇంత పెద్ద వాటర్ క్రాసింగ్లోకి వెళ్ళి పోతున్నా. ధైర్యం అస్సలు సరిపోతలేదు. బండి స్టార్ట్ అవ్వట్లే, వాటర్ లోపలికి వెళ్ళిపోయినాయి. వెనకాల పుష్ చేయి. లోపలికి వెళ్ళిపోయింది. సైలెన్సర్ బయటకు వచ్చిందా? బండ్ల మీద వెళ్దాం అనుకుంటే కాలి నడకలు పట్టుకొని వెళ్ళాల్సి వస్తుంది. ఎవరికి పర్లేదు, వచ్చేసేది గోపి, కానీ రిస్క్ ఎందుకు అబ్బా. మీరు ఇప్పుడు ఉన్నారు, ఇంతకుముందు ఉంటే మీరు కూడా హెల్ప్ చేస్తుండే పని తీయడానికి. స్టార్టింగ్లో ఎగ్జాస్ట్ లోపలికి వెళ్ళిపోయింది, ఎగ్జాస్ట్ లోపల మొత్తం నీళ్ళు వెళ్ళిపోయినాయి. వాగు దాటిన తర్వాత రోడ్ కొంచెం ఇట్లుంది. సో ఇక్కడికి వెళ్ళి బండి కూడా వెళ్ళేది కాదు, ఒకటే బండి వెళ్తుంది, అది కాలినడక బండి. బ్యాడ్ న్యూస్ ఏంటంటే సడన్గా వర్షం స్టార్ట్ అయింది. సో డ్రోన్ని సేవ్ చేయడం చాలా ఇంపార్టెంట్, అట్లనే DSLR కెమెరాని కూడా. సో డ్రోన్ని కొంచెం ఈ విధంగా సో ఈ కెమెరాని ఎట్లా ప్రొటెక్ట్ చేయాలో నాకు అర్థమవుతలేదు. ఎంతసేపు వర్షంలో తడిసి ఎంత టెన్షన్ పడుతుండే, డ్రోన్ ఏడా వాటర్లో తడుస్తా అని చెప్పి.
దేవుళ్ళకి వచ్చిర్రు మన భయ్యాలు, మన బ్రోస్. బ్రో నీ పేరు? నాగరాజు అండ్ గ్యాంగ్. మనలో సంచి ఇచ్చారు, సంచి పెట్టది. ఆ సంచిలో మన ఎలక పిల్లని దాచిపెట్టేసినాం. ఇక కెమెరా ఓకే. థ్యాంక్ యూ సో మచ్ బ్రో. సో ఇప్పుడు ఇక్కడ నుంచి ఎంత దూరం ఉంది వాటర్ ఫాల్స్? 1.5 ఉంటుంది. అక్కడ అడిగితే 6 అని చెప్పిండు, మధ్యలో అడిగితే 4 అని చెప్పిండు, నిన్ను అడిగితే 1.5 చెప్తున్నావు. వాటర్ ఫ్లో బాగుందా? దిగొచ్చా వాటర్లకి? అంటే దూరం నుంచి నుంచి అయితే పర్లేదు, దగ్గరికి వెళ్ళేది లేదు మనకి. అక్కడ అంటే ఆ చెట్టు కాడ ఇక్కడ ఉండొచ్చు. చాలు. పరిస్థితి కొంచెం విచిత్రంగా ఉంది. ఇంతకుముందే డ్రోన్ ఫ్లై చేసిన దానికి జీపీఎస్ సిగ్నల్ వస్తలే, ఎందుకంటే పైన మొత్తం క్లౌడ్స్ ఉన్నాయి. సో జీపీఎస్ సిగ్నల్ రాకపోవడానికి కారణంగా అయినా ఎగరేసినా సరే ఎగరేద్దామని చెప్పి డ్రోన్ ఆటోమేటిక్గా వెళ్ళిపోయింది. వెళ్ళిపోగానే కంట్రోల్స్ నా చేస్తుండే గొప్ప నేను ఇటు సైడ్ గుంజుకొని డ్రోన్ ఈ సైడ్ గుంజుకొని క్యాచ్ చేసిన. అదంతా చెట్టు ఉంది కదా, చెట్టు లోపలికి వెళ్ళిపోయింది ఆల్మోస్ట్. డ్రోన్కి సిగ్నల్ వస్తే లాస్ట్లో ట్రై చేద్దాం. అక్కడ పైనుంచి వాటర్ పడుతుంటే ముత్యాలు పడుతున్నట్టు అనిపిస్తుంది. మీకేమనిపిస్తుందో కింద కామెంట్స్లో చెప్పండి నాకు. ఆల్మోస్ట్ వచ్చేసిన ఏదైతే వాటర్ ఫాల్ పడుతుందో అడదాకా. మనకి ఇంకో అద్భుతం ఏంటంటే మన సబ్స్క్రైబర్ హన్మకొండ నుంచి ఏం పేరు సాయి కుమార్, ఇంత అద్భుతమైన ప్లేస్లో నన్ను కలుస్తున్నావు, నీకు ఎట్లా అనిపిస్తుంది? బండి అయితే అప్పుడు దాన్ని చూసినప్పుడు అయితే మెంటల్ ఎక్కిపోయింది. అన్న ఎట్లా కలవడానికి అంతే. బ్రో పడ్డాడు. నేను 2 సార్లు పడ్డా బ్రో, నేను 2 సార్లు పడ్డా. టెన్షన్ పడ్డా. ఇట్లా ఇటు నుంచి రా, అటు నుంచి బిగ్గెస్ట్ వాటర్ ఫాల్ ఆఫ్ ఇండియా, అంటే 3rd పిక్ హైయెస్ట్. అంతా పైనుంచి పడ్డాం. ఆకాశగంగా అని చెప్పి సినిమాలలో ఇంకా చాలా బుక్లలో చదివిన. ఆకాశగంగా అంటే ఇదే. నేను ఇంతకంటే పెద్ద అంటే ఆకాశంలో నుంచి పడ్డట్టే అనిపిస్తుంది ఆల్మోస్ట్. నేను ఎంత భయపడుకుంటూ వచ్చినా తెలుసా ఈడి దాకా, ఎంత భయపడుకుంటూ వచ్చినా 2 సార్లు కింద పడ్డా. ఇక్కడోసారి ఆడోసారి, ఆల్రెడీ దెబ్బ కూడా తగిలించుకున్నా. బట్ నా లోపల ఏమంటారు ఆ ఉత్సాహం కానీ ఆ ఎనర్జీ కానీ ఈ వాటర్ ఫాల్స్ని చూడమని చెప్పి పుష్ చేస్తూనే ఉన్నాయి. ఎగ్జాక్ట్లీ వాటర్ ఫాల్ వెనకాల ఉన్న వాటర్కి కెమెరా బ్లర్ అవుతా ఉంది. మనం మోస్ట్లీ గూగుల్ ఫొటోస్ కానీ ఇంకెక్కడైనా కానీ ఈ కలర్ వాటర్ చూస్తాం. ఈరోజు లైఫ్లో ఫస్ట్ టైం చూస్తున్నా, నా జన్మ ధన్యం అయిపోయింది. ఇట్లాంటి ఇంకా ఎన్నెన్నో మీ ముందుకు తీసుకొస్తా. నేను ఎప్పుడు ఏ లాంగ్ డిస్టెన్స్ చేద్దాం అనుకుంటే నన్ను ప్రకృతి ఆపుతుంది. మేబీ ఇట్లాంటి ప్రకృతి అందాలు చూపెట్టడానికి అనుకుంటా.
ఎగ్జాక్ట్లీ 5.8 కిలోమీటర్స్ ఉంది. మన బండెడ తిరుక్కపోయింది కదా అక్కడ నుంచి ఇక్కడికి. ఇప్పుడు ఇంకో బ్యాడ్ లక్ ఏంటంటే గోపివి చెప్పులు కొట్టేసిర్రా లేకుంటే అక్కడ నుంచి నడిచేటప్పుడు కేర్లెస్గా కొంచెం వాటర్లోకి దూసేసినా సరే అవి కొట్టుకొని పోతాయి. సో ఈ రాళ్ళు ఎట్లున్నాయంటే ముళ్ళ లెక్క ఉన్నాయి, కుచ్చుకోబోతున్నాయి, జాగ్రత్త రావాలి. సో 5.8 కిలోమీటర్స్ పోవడానికి దగ్గర దగ్గర 45 మినిట్స్ నుంచి 1 అవర్ దాకా పడుతుంది ఆరామ్సే. 5.8 కిలోమీటర్స్ ఆల్మోస్ట్. ఇడికెళ్ళి మా అంటే 1 కిలోమీటర్ ఉంటుంది కిందికి. జాగ్రత్త దిగుదాం. చూడండి అసలు ఇక్కడ రోడ్ ఎట్లుంది. అడ్వెంచర్ ఆఫ్ రోడింగ్ టైర్స్. అదేందో ఎప్పుడు వచ్చినా సరే దరిద్రం కొద్ది నా కాళ్ళకే వచ్చింది. అట్లా మట్టి ఎత్తుక్కుంటది, అన్ని నాకే ఉంటుంది. అంటే పుట్టుండాలి ఇట్లాంటి విషయాలు జరగాలంటే. లైఫ్లో ఇంతవరకు చాలా ప్లేస్లలో బండి లగేజ్ అంతా పెట్టేసి వెళ్ళిపోయినా నేను. కాకపోతే ఫస్ట్ టైం నా లైఫ్లో దొంగతనం చేసిర్రు. అది కూడా నా వ్యాలెట్, నా క్యాష్ ఉండే ఒక 2000 రూపీస్ ఉండే. అంటే నార్మల్గా జిప్లో పెట్టేసి వచ్చినా నేను, ఎక్కవేరు. దాని తర్వాత మొత్తం బ్యాగ్లన్నీ సదిరేసారు, మొత్తం అంతా సామాన్లన్నీ కింద పెట్టారు. పెట్రోల్ కూడా తీసుకురని చెప్తున్నారు కదా, పెట్రోల్ వాసన కూడా వచ్చింది కదా. వచ్చింది. పెట్రోల్ కూడా తీసిరంట దరిద్రులు అసలు. ఇంకో ఏడబడతాడు కార్డ్స్ అన్నీ పడేసిపోయారు. ఇంకా అవి తీసుకోలేదన్నా అవన్నీ గేర్స్ గురించి తెలియదు కాబట్టి తీసుకోలేరు అనుకుంటా. లేకపోతేనా ఇక్కడ మాత్రం బండి పైన సామాన్లు ఏం పెట్టకండి, వీలైనంత వరకు లగేజ్ క్యారీ చేయండి అన్న. లగేజ్ క్యారీ చేయండి. నేను క్యారీ చేసాం అనుకున్నా బ్యాగ్, కాకపోతే మోర్ దెన్ అయితే ఫార్చునేట్లీ యాక్చువల్గా లోపల చార్జర్స్ అవి ఉన్నాయో లేవో. కెమెరా ఉంది, ఇంకా కెమెరా తీసుకోలేదు. తెలిసి ఉంటుంది అన్న పాపం పాపం వాళ్ళకి ఎక్కడ పెట్టుకోలేదు. వాళ్ళకి ఆ 2000 దొరకంగానే ఖుషి అయిపోయి ఉంటారు, జంప్ అయిపోయారు. వాటర్ ఫాల్స్ నుంచి బయటకు వచ్చినాం. పైసలు దొబ్బేసిర్రు, పైసలు లేవు, ఇక్కడ ఏటీఎం కార్డ్స్ లేవు. దాని తర్వాత ఇంకోటి ఏమైందంటే గోప్రోలో వేరే ఎస్డి కార్డ్ ఒకటి వేసిన. ఆ ఎస్డి కార్డ్ ఇరుక్కుపోయింది, బయటకు వస్తలేదు. గోపి ట్రై చేస్తుంది దీనికి, అందుకే బయటకు వచ్చినప్పుడు గోప్రో షాట్స్ ఏం తీయలే. ఈరోజు ఏందో రోజు కొంచెం మంచిగా ఉంది, కొంచెం బాగాలేదు. ఒక్కొక్కసారి ఒక్కొక్క లాగ్ అవుతుంది. ఆ డ్రోన్ షాట్స్ దగ్గర కూడా సేమ్ అంతే జరిగింది. డ్రోన్ షాట్స్ అయితే చెప్తే నమ్మరు, అసలు మస్తు డిసప్పాయింటింగ్. అంత దగ్గరకు పోయి ట్రై చేసిన ఏదో షాట్స్ అన్నట్టు. నచ్చితే మాత్రం ఒక లైక్ వేసుకోండి. దాని తర్వాత వెళ్ళిందా అంటే మనకి లోపలికి కదా బయటికి రావాలి కదా. బయటికి రావాలి, బయటికి ట్రై చేస్తాం. జాగ్రత్త ట్రై చేయి. పిన్ ఏమైనా అయిందనుకో మళ్ళీ ఒరిజినల్ ఎస్డి కార్డ్ పెడితే రాకపోతే. యాక్చువల్లీ ఎస్డి కార్డ్ పుడిచేరిలో కొనిండే, అదే పాండిచేరిలో. ఒకసారి డ్రోన్ లేసినప్పుడు కూడా కొంచెం సతాయించింది. మళ్ళీ మన నార్మల్ వేరే కెమెరాలు వేసినా దానిలో పనిచేసింది. సో అదే నమ్మకంతో దీన్ని లేసిన. ఇదే ఎస్డి కార్డ్ ఇప్పటిదాకా దీని లోపల ఇరుక్కుంది, మొత్తం పెయింట్ అంతా వెళ్ళిపోయింది. సామ్సంగ్ ఈవో ప్లస్ అని చెప్పి పెట్టింది, కానీ డూప్లికేట్ ఎస్డి కార్డ్ అమ్మిండు. ఒక ఎస్డి కార్డ్ వాల్యూ వాడికేం తెలుసు, నాలాంటి వ్లాగర్స్, నాలాంటి సినిమాటోగ్రాఫర్స్ లేకుంటే ఫోటోగ్రాఫర్స్, వాళ్ళకి తెలుసు దీని వాల్యూ. వెల్కమ్ బ్యాక్ టు ది మోటో జాకీ షో. నేను మీ రైడ్ విత్ విజయ్. అద్భుతమైన వాటర్ ఫాల్ చూసుకున్న తర్వాత హైదరాబాద్కి మనం బయలుదేరిపోయినాం. సో హైదరాబాద్కి ఇడికెళ్ళి ఇంతకుముందు బోర్డు చూసినప్పుడు 261 కిలోమీటర్స్ ఉంది. ముంగట ఏం కనిపిస్తలేదు కదా. యాక్చువల్గా కారు మబ్బులు మళ్ళీ కమ్ముకున్నాయి, బ్లాక్ క్లౌడ్స్, ఉరుములు మెరుపులు కనిపిస్తున్నాయి. సో మనకి ఏటూరు నాగరం తర్వాత ఫారెస్ట్ వస్తుంది. సో ఆ ఫారెస్ట్ మనం దాటేసినాం అనుకో కొంచెం రిలాక్స్ కావచ్చు. ఇలా ఫారెస్ట్ ఉన్నప్పుడు బాగా వర్షం పడ్డా అనుకో బాగా కష్టం అవుతుంది. ఇప్పటి వరకు మనకి 846 కిలోమీటర్స్ వచ్చింది మన ట్రిప్ స్టార్ట్ అయ్యి. మనం ఇంత దూరం వచ్చి మళ్ళీ ఇంకెప్పుడు ఇంత దూరం వస్తామో తెలియదు. సో మనకి లాస్ట్ చాలా అంటే అప్పటి నుంచి రామప్ప అని చెప్పి కొట్టుకుంటుంది. రామప్ప ఒక్కటి చూసుకుంటే సెట్ అయిపోతుంది, కానీ ఇప్పుడు నైట్ మనం ఇంటికి వెళ్తే రామప్ప చూసుకోవడం కష్టం కాబట్టి ఈడ నైట్ హరితాల స్టే చేస్తున్నాం. యాక్చువల్లీ మేడారంది ఏదైతే కమాన్ ఉందో దానికంటే వెనకాలనే కదా ఇది. మేడారం కమాన్ ముందుంది కదా. ఈ ఊరి పేరు ఏం పేరు? తాడ్వాయి. సో తాడ్వాయిలా మన సబ్స్క్రైబర్ కలిసిండు. హానెస్ట్లీ చెప్పాలంటే నీ పేరేం పేరు బ్రో? రోహిత్ కదా. రోహిత్ కలిసిన తర్వాత ఇట్లుంది ప్లాన్ మాది అని అంటే హరితాల. యాక్చువల్ అయితే హరితాల ఏడ మనకు హోటల్ ఇస్తలేరు, కానీ దొరుకుతుంది. నేను మిగతా విషయాలు మాట్లాడుతూ ఒక్కసారి లగేజ్ అంతా లోపల పెట్టిన తర్వాత మిమ్మల్ని కలుస్తా. ఇంటికి వెళ్ళిపోదాం అనుకుంటుండే. రామప్ప టెంపుల్ లాస్ట్ టైం కూడా వీలు కాలేదు. సో ఈసారి అయినా సరే రామప్ప టెంపుల్ మనం విజిట్ చేద్దాం 100%. సో మనకి అటు ఇటు వేసి మనకి ఇక్కడ రూమ్ దొరికింది. రూమ్ కొంచెం ఇట్లుంది చూడడానికి, జబర్దస్త్ ఉంది రూమ్ అయితే. సో ఆల్ క్రెడిట్ గోస్ టు మన సబ్స్క్రైబర్, మన రోహిత్ మన వీడియోలు చూస్తాడు.
సో రోహిత్ వాళ్ళ ఫ్రెండ్ రోహిత్ని తిడతాడంట ఎందుకు అవన్నీ వీడియోలు చూస్తున్నా అని చెప్పి. సో అదే ఫ్రెండ్ మనల్ని షాప్ దగ్గర అంటే తెలుసు కదా క్యాష్ పోయినాయి, సో ఇక్కడ ఏటీఎమ్స్ ఉన్నాయంటే షాప్లో క్యాష్ ఇచ్చేసాడంటే ఆడ క్యాష్ కొంచెం ట్రాన్సాక్షన్ నడుస్తుండే. వాళ్ళ ఫ్రెండ్ రోహిత్కి ఫోన్ చేస్తే రోహిత్ ఒక 5 minutes వచ్చేసినాం కదా, 2 minutes ఒక 2 minutes వచ్చేసిండు. వచ్చి షాక్. దాని తర్వాత నేను అన్న రామప్పకి వెళ్ళే ఉందంటే సరే బ్రో ఇక్కడ హరితాలు అరేంజ్ చేద్దామన్నాడు. నేను చెప్పిన హరిత అంటే హైదరాబాద్ నుంచి వస్తే ఇస్తలేరంటే స్టిల్ మనోడు మాట మీద నమ్మి హరిత వాళ్ళు మనకి ఇచ్చిర్రు. సో మనం అంతే నీట్గా అంతే క్లీన్గా దేన్ని స్పాయిల్ చేయకుండా వెళ్దాం. ఇచ్చిర్రంటే ఫ్రీ గేమ్ ఇవ్వలే, డబ్బులు కడితేనే ఇచ్చారు. కాకపోతే పెండమిక్ సిచ్యువేషన్లో ఎవరికి ఇస్తలేరు. సో మహేష్ తోటి మనకి ఈరోజు స్టే దొరికింది. దాని తర్వాత ఫుడ్ కూడా అరేంజ్ చేస్తారు. మనకి ఇక్కడ ఫుడ్ కూడా ఏం దొరకదంట. సో ఈ ఊరు పేరు వచ్చేసి తాడ్వాయి. మేడారం ఏదైతే కమాన్ ఉంటుందో దానికి బయటికి రాగానే ఈ ఊరు అనమాట. సో ఈ ఊరు తర్వాత మొత్తం ఫారెస్ట్. సో మనం నైట్ తిందాం, స్టే చేద్దాం. రేపు పొద్దున మళ్ళీ ఒకసారి లక్నవరం లేక్, దాని తర్వాత రామప్ప టెంపుల్, 1000 Pillar టెంపుల్ చూసుకొని హైదరాబాద్ వెళ్ళిపోదాం. సో అప్పుడే ఈ ట్రిప్ మొత్తం కంప్లీట్ అయినట్టు నా ఫీలింగ్. మంచిగా ఫుడ్ తిన్న తర్వాత రేపు పొద్దున మళ్ళీ ఇంకో వాటర్ ఫాల్స్కి వెళ్దాం, రామప్ప టెంపుల్కి వెళ్దాం. సో గైస్ ఐ హోప్ మీకు ఈ బ్లాగ్ నచ్చిందని చెప్పి అనుకుంటున్నా. ఒకవేళ మీకు ఈ బ్లాగ్ నచ్చితే ఏం చేయాలో తెలుసు కదా, లైక్ చేయండి, షేర్ చేయండి, మీ తెలుగు మోటో బ్లాగర్ని సపోర్ట్ చేయండి. ఎప్పుడు చెప్తున్నట్టు కదా, గుడ్ల గంటను కొడితే దేవుడు వరాలు ఇస్తాడు, నా ఛానల్ మీద గంటను కొడితే విజయ్ వీడియోలు ఇస్తాడు. ఇంకో వీడియోలో కలుసుకుందాం. అంతవరకు టేక్ కేర్, టాటా, బాయ్, జై హింద్.